มาปบปะกับญาติกับโยม ณ ตี้สถานแห่งนี้ บนเตียงนอน เตียงพักผ่อน เตียงออกก๋ำลังก๋าย ณ ห้องรับแขก ก็เรียกว่าใจ๊หลายสิ่งหลายอย่าง เป๋นอเนกประสงค์นะ รองรับแขกได้หยัง ได้ใผไปมา ได้ฮู้ได้หัน เรียกว่าโปร่งใส ก็นอนอย่างอี้มาได้อยู่ 3-4 ปี๋เข้ามาละนะ 3-4 ปี๋เข้ามา ญาติโยมบางต้านบางคนได้ไปเถิงวัดเถิงวาก็ได้บอก เพราะเปิ้นถามว่าตุ๊ลุงออกวิทยุ มีห้องจัดตี้ไหน ห้องถ่ายมีตี้ไหน ก็บอกว่าเนี่ย ตี้บนเตียงเนี่ยนะ ญาติโยมบางต้านก็งง บางต้านนั้นก็ได้ยินได้ฟังแล้วก็ผ่อดูเอาเอง ต่อไปนี้เฮาไหว้พระรัตนตรัยเนาะ แล้วก็สวดมนต์ เพื่อเป๋นสิริเป๋นมงคล เป๋นก๋านถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ขอทุกคนนั้นตั้งใจ๋ว่า ตั้งจิตตั้งมั่น โดยสัจธรรมเหล่านี้ คือสมเด็จพระเจ้าลูกเธอนั้นได้หายจากอาก๋านพระประชวร ในก๋านเจ็บไข้ได้ป่วย มีสุขภาพก๋ายใจ๋แข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ต่อไปเฮามาไหว้พระรัตนตรัยเนาะโยมเนาะ ตั้งอกตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้าขอนอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบไว้ได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัม สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ภะคินี อริยายะ ชาติยา ชาโต นะ ภิชานามิ สัญจิจะ ปานัง ชีวิตา ปุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสสวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑัตเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหิงนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะ วันตุ เต นี่ 22 องศา ป้อแม่ปี้น้องญาติโยม ตุ๊เจ้าต้องขออนุโมทนาต่อญาติต่อโยมทุกท่านทุกคน ตี้มีน้ำจิตน้ำใจ๋ มีคุณโยม จื้อว่าคุณโยมพิมพิชชา โตบรรลือภพ แล้วก็มีคุณโยมสุวิมล นุชนิยม ลูกหลานเหลน อันนี้สองต้านได้มีจิตเป๋นกุศล ร่วมสร้างพุทธมณฑลจังหวัดเจียงใหม่ อู้เถิงพุทธมณฑลแล้ว เปิ้นจะวางศิลาฤกษ์กั๋น ในวันตี้ 16 ตี้จะใก้จะเถิงเนี้ย สถานตี้อำเภอดอยหล่อ เฮาล่องไปนี่ ข้ามขัวแม่น้ำขานไปเดะ ปากตางจันติ๊บ กาดจันติ๊บหั้นนะ ตางเข้าจะอยู่ตางขวามือ เอาไปเทิร์นแม่น้อย ถ้าขึ้นมาจากสายใต้ ก็จะมีตางซ้ายมือ ตางเข้าไปอยู่ประมาณ 4-5 กิโล เนื้อตี้เปิ้นจะสร้างพุทธมณฑลนั้น มีอยู่ 190 ไร่ ญาติโยมจะสร้างพุทธมณฑลสังเวชนียสถานอีก ฉะนั้นญาติโยมวันตี้ 16 กิ๋นข้าวงายแล้ว ใผอยากจะร่วมก็ปากั๋นไปได้ ไปได้เน่อ เปิ้นจะวางแผ่นศิลาฤกษ์ในก๋านสร้างอาคาร ในวันตี้ 16 ตี้จะเถิงนี้ ตะวานี้ญาติโยม หลังจากตี้ฉันเจ๊าเสร็จเรียบร้อย ก็ไปกิจเป๋นประเพณีสรงน้ำพระธาตุของวัดเดชดำรงหรือบ้านกาด ตำบลขุนคง อำเภอหางดง จังหวัดเชียงใหม่ ตะวานี้เปิ้นนิมนต์ตุ๊เจ้าก็ 20 กว่าต๋น เมื่อคืนก็สี่ห้าต๋น หกต๋น ก็มีญาติโยมไปร่วมงานมากพอสมควร เปิ้นก็มีซอมีอะหยังกั๋น หื้อญาติโยมได้ฟัง ฉันเพลเสร็จ อาตมาก็กลับมาสู่วัด เถิงวัด ต๋อนบ่ายก็บ่ได้ไปไหน นั่งผ่อฝน นั่งผ่อลม ก็บ่มีดังตี้กล่าว ตกค่ำตกเย็นมาก็อาบน้ำอาบท่า ก่อนจะออกวัด ก็แต่งเนื้อแต่งตั๋วไหว้พระสวดมนต์ ออกจากวัดจากวาไปเตสนาธรรม ในงานขาวดำของคนเฒ่าอดีตเป๋นมัคนายก คือเป๋นปู่อาจ๋ารย์ ก็อุ๊ยหนานคนเนี้ยอายุได้ 89 ปี๋ บ้านเลขตี้ 17 อายุ 89 ตุ๊เจ้าก็เอาธรรมในมงคลสูตร ไปเตสน์เตสนา ใจ๊เวลาตะวานี้ ตึงไหว้พระอาบศีล ตึงปั๋นปอนปั๋นหยัง 1 ชั่วโมงพอดี 1 ชั่วโมง ขอบใจ๋ต่อญาติต่อโยมตี้ตั้งอกตั้งใจ๋ฟังกั๋น ก่อนตี้จะเตียวออกมาขึ้นรถ ก็ได้มีญาติโยมคือป้อหนานประภัส แม่จันทร์ศรี ดวงแสง อันนี้ก็ได้จ้วยเป๋นก๋องทุนซื้อเครื่องหายใจ๋ ไว้ห้องไอซียูโรงพยาบาลหางดงอีก 200 ก๋องบุญ นอกนั้นก็มีแม่เสา ศรีวรรณ พร้อมกับ ผู้ใจ๋บุญ ก็ได้จ้วยมาแหม 100 ก๋องบุญ ต้องขออนุโมทนาขอบใจ๋ ในน้ำจิตน้ำใจ๋ของญาติของโยมไป ณ โอกาสนี้ แต่ท่านทั้งหลาย วันนี้นี่จะไปงานสรงน้ำธาตุตี้วัดมันตนาค ตำบลหนองตอง แล้วงานตานหาอดีตเจ้าอาวาสวัดโขงขาว โขงขาวนี่อยู่ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเชียงใหม่ ก็จะตานกู้ครั้งกู้คราว อันนี้ก็ไปปะกั๋นประมาณสัก 10 โมง เจ๊านี่จะไปกิ๋นไปตานฮ่วมเปิ้นสรงน้ำธาตุอีกกำ เอามาอู้เถิงเรื่องธรรมะ ญาติโยมมาวัดก็มานั่งสนทนาธรรมะ ปบปะกั๋นตี้ไหนก็ได้สนทนาธรรมะ คือสมัยก่อนเนี่ย มีละอ่อนคนนึ่งเป๋นนักศึกษา มาตี้วัด 9 โมงป๋าย มีข้อข้องใจ๋เรื่องของธรรมะในตางพุทธศาสนา มานั่งสนทนากับอาตมาภาพ จ๋น 4 โมงเย็นน่ะ จ๋นเถิง 4 โมงเย็น จึงจะกลับ เป๋นละอ่อนตี้มีความตั้งใจ๋มาก เป๋นนักศึกษา โยมลองกึ๊ดดู ตั้ง 9 โมงป๋ายไปจ๋นเถิง 4 โมงเย็น ข้าวตอนก็บ่ได้กิ๋น อาตมาก็บ่ได้ฉัน ก็อดเอา ก๋านสนทนาธรรมะนี่ญาติโยม ถ้าเฮาเอาธรรมะในตั๋วในก๋าย นอกก๋ายมาอู้กั๋นเนี่ย สนทนากั๋น แลกเปลี่ยนความฮู้กั๋น มันไปได้ไก๋ ไปได้เมิน แต่ถ้าไปอ้างอิงเอากั๋นในหลัก มันจะเกิดความขัดแย้งกั๋นขึ้นมา ก๋านสนทนาธรรมนั้นก็ไปบ่รอด คือก๋านได้สนทนาธรรมซึ่งกั๋นและกั๋นเนี่ย ญาติโยม บางเตื้อมันก็ต๋ามโอกาส ต๋ามเวลา ต๋ามกาล ก๋านอู้ก๋านคุยกั๋น ซักถามกั๋นเรื่องของธรรมะ ซึ่งกั๋นและกั๋น ระหว่างคนสองคนขึ้นไป ก็วัตถุประสงค์นั้น ตี้ไปนั่งอู้กั๋นสนทนาธรรมกั๋น เปื้อหื้อเกิดปัญญา แล้วก็จะได้เกิดความตี้เรียกว่าเลื่อมใส สนใจ๋นำปฏิบัติได้ ก๋านนั่งสนทนากั๋นนั้นจะต้องแบ่งปั๋นเวลาหื้อกั๋น บ่ใจ้ว่าคนนั้นอู้ยังบ่ตันจบเรื่อง แทรกเข้าไป บางคนก็เอาความกึ๊ดของตั๋วเองเป๋นใหญ่ ก็บ่ฟังเหตุบ่ฟังผลคนตี้นั่งสนทนาธรรม ถ้าอย่างอั้นเนี่ยญาติโยมไปบ่รอด ต้องฟังเหตุและฟังผล แล้วค่อยอู้กั๋นจ๋ากั๋นแก้ไขซึ่งกั๋นและกั๋น ละอ่อนคนนั้นนี่ได้หลายชั่วโมง เพราะว่าไม่มีการขัดแย้ง แต่ว่าคำว่าธรรมะ มันมีความหมายอย่างกว้างขวางตี้สุด ธรรมะคือความเป๋นจริงต๋ามธรรมชาติ ยกตั๋วอย่างญาติโยมเช่นคนเฮา จะต้องเกิดเมื่อยังมีกรรมอยู่ มีเจื๊ออยู่ ต้องวนเวียนต๋ายเกิด อยู่ในโลกวัฏสงสาร ม มื่อเกิดมามันก็ต้องแก่ แก่ต้องเจ็บ เจ็บต้องต๋าย อันนี้เป๋นธรรมะ ความเป๋นจริงต๋ามธรรมชาติ อนิจจัง ทุกขัง อนัตตา เป๋นธรรมชาตินะ ตี้มันเกิดขึ้นตี้ทุกคนจะหลีกหนีอย่างใดตึงบ่ป๊น ธรรมะหมายเถิงสิ่งตี้ดี สิ่งตี้ถูกต้อง ยกตั๋วอย่างตี้เฮาสอนกั๋นเรื่องหื้อตาน ฮักษาศีล เจริญเมตต๋าภาวนา ซึ่งสิ่งเหล่านี้ หื้อตานก็เป๋นคุณงามความดี ฮักษาศีลก็เป๋นสิ่งดี มีเมตต๋ากรุณาต่อสัตว์ต่อบุคคลอื่นก็เป๋นสิ่งดี ฮู้จักคุณฮู้จักหยังก็เป๋นกตัญญูกตเวทิตาธรรม ลูกตี้ฮู้จักคุณป้อคุณแม่ ลูกศิษย์ฮู้จักคุณครูบาอาจ๋ารย์ ใผตี้ได้ปฏิบัติต๋ามหลักธรรมอันถูกต้องเหล่านี้ จื้อว่าเป๋นผู้ปฏิบัติธรรม ฉะนั้นก๋านสนทนาธรรมตี้ถูกต้อง เปิ้นบอกว่า เป๋นก๋านสนทนาฮู้ว่าสิ่งไหนเป๋นสิ่งดี สิ่งไหนเป๋นสิ่งชั่ว ถ้าเป๋นสิ่งดีจะได้นำปฏิบัติ เป๋นสิ่งบ่ดีจะได้ละ ฉะนั้นญาติโยม ก๋านสนทนาธรรมต๋ามโอกาสต๋ามเวลานั้น ก็นับว่าเป๋นสิ่งตี้ดี ทำหื้อได้ฮู้สิ่งตี้ยังบ่ฮู้ ธรรมะนั้นมีกับทุกๆ คนทุกๆ ท่าน แต่ว่าใผบางท่านบางคนมีโอกาสได้นำมาอู้มาจ๋า มีญาติมีโยมหลายต้านหลายคน ตี้เกยไปนั่งสนทนาธรรมกั๋น แต่ถ้ามีความขัดแย้งกั๋นนั้นน่ะ มันจะไปได้บ่นาน ไปได้บ่ยาว งัดในหลัก งัดในหนังสือพระไตรปิฎกมาอู้กั๋นนี่นะ มันเป๋นไปได้ยาก เพราะธรรมะ อาตมาเกยบอกโยมว่าเป๋นของนอกกายและในกาย รอบตั๋วเฮาเป๋นธรรมะหมด ในกายเฮาเป๋นธรรมะหมด มันต้องค้นเอาสิ่งเหล่านี้มานั่งอู้นั่งจ๋ากั๋น อันนี้ตุ๊เจ้าขอฝากกับญาติกับโยมเน่อ เอาละ วันนี้เห็นว่าเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร